우리 할머니 고향이 여기 영천이세요? 예. 아, 그러시구나. 저는 서울에서 왔어요, 할머님. 예? 서울에서 왔어요. 우리 딸내미는 서울. 하나는 대전에 있고. 대전이요? 예. 저도 대전에 학교가 대전이었었는데. 대전에 있는 양말에서 뭐 우리 딸내미는 대전에 그 무슨 골프장이거든. 골프장. 아이고 따님 그러시네. 요새 제 딸은 골프장하고. 예. 막내는 저 아들 미니래 서울에 있고. 아들 미니래 가지 아들이 있는 놈도 막 그갔다 저기 식량역은 노인장에 아이고 아주 뭐 이 양반 때문에 잘한다. 아이 학생 아니라요. 저요 학생은 아니에요. 학생은 저 아니에요. 대학원까지 다 졸업했어요. 아이고. 에이구 고마워이들. 그러니까 제가 이거 이제 빨간 자동차를 보시면 이렇게 아이고 좀 태워주세요 아니면 저한테 전화를 주시면 제가 이렇게 공짜로 제가 무료로 태워드리고. 요 매사무소 요 본소에 니라 주세요. 할매 이어가시는. 예예예 상가를 니라 좀 열로 들어가면 니라. 요 니려서 마. 여기서 해드려요? 예, 요 니려 마. 요리 가시면 요리는 빠지면 되니 돼. 예, 할머니 아주 차 고맙구네. 조심하시고요. 예. 저기 차 온다 차 조심하세요. 아주 복 많이 받았어. 예, 할머님. 인들이 가지 못해 똥을 사는 거로. 너희들 이걸 고맙나. 또 봬요. 예, 고마워요. 예. 운전 조심하고요. 네.